คนมักม่วนเนาะ แต่เป็นพระก็ยังม่วนเนาะ ส่วนสึกมาเป็นโยมนี่เฮ็ดยังไงเฮ็ดคักเลยบัดนี้ เอาเบิ่งทางดอกนา รอบดึกพี่น้อง รอบดึก จากพี่สาวพี่น้องทางฟินแลนด์นะครับ มอบให้นะครับ แม่ปองครับ พี่มหาสมปอง 10,000 บาท ครับ หน่อยผ่อนคลายแล้วก็ บรรยากาศจักปีวะครับนี่ บ่ได้ฟังหมอลำ 30 กว่าปีครับ ผม ฮะ 30 กว่าปี 30 ก็ตั้งแต่บวชอะ มันก็เคยไปเบิ่งอยู่แล้ว มันก็บ่ได้นั่งเบิ่ง แต่ว่า แบบนี้ เบิ่งเต้นเบิ่งหยังจักหน่อย แต่ว่าแบบจังซี่เลยเนี่ยมันก็ 30 กว่าปี คุณูปการที่สาวน้อยเพชรบ้านแพง เมื่อกี้เดี๋ยวคุยกับแฟนคลับจากหล่มสักเพชรบูรณ์ เพิ่นบอก ผมดู เพิ่นบอกให้นำ ออกภาคกลาง ผมดูหมอลำไม่เป็นครับ แต่พอมาดูอันนี้ เฮ้ย สาวน้อยเพชรบ้านแพง มันใช่ เพิ่นบอก มันใช่ครับ มันใช่เลย ผมดูหมอลำเลย ซึ่งคนที่ไม่เคยดูหมอลำ หันมาเบิ่งหมอลำ เพราะสาวน้อยเพชรบ้านแพง ซึ่งผมก็ได้ยินชื่อ ได้ยินหยังมาโดน อันนี้แหละ นี่ตอนพระอาจารย์บวชนี่ ตอนอาจารย์บวชนี่คือ ครับ คือสาวน้อยเพชรบ้านแพงนี่ ชื่อเสียงประมาณนี้ หรือรู้จักแบบใดจังใด ก็ได้ยินคนเว้าถึงก่อน ครับ คือเฮาก็จะฮู้จักคณะเก่าๆ เพิ่นเนาะ เพิ่นก็ยังมีก็สุดยอด เคยขึ้นเวทีไปเทศน์ไปหยังบางเวทีนะ แต่ว่าเฮาได้ยินว่าสาวน้อยเพชรบ้านแพงแบบเป็นแบบคล้ายๆ ดาวรุ่ง กำลังดังคัก คนติดตามหลาย คนเบิ่งหลาย คนม่วน คนออนซอน แล้วยายแหลมที่เฮาติดตามมาตลอด เพิ่นก็มาอยู่อีก ยายแหลมเฮากับใจมันผูกกับยายแหลมอยู่แล้ว มาเบิ่งอีก เฮาก็อยากเบิ่งเสียนะ เรามาเบิ่งอีกเนี่ยมันก็ม่วน เราตรงที่ว่าน่ะ คุณูปการที่ผมบอกเมื่อกี้ครับ มันมีแต่คนอยากเบิ่ง มีแต่คน ศิลปะตัวนี้มันก็รักษาไว้ แล้วมันก็ม่วน มันทันสมัย ครับ มันจึ้ง มันตา มันปัวไหมครับ เบิ่งแล้วบ่บงเลยทีเดียว เบิ่ง ติดตามหลายๆ ครับ ผมก็สิมาเรียนรู้ ครับ วิชาการเก็บหน้าเวที การหยังก็ยังเก๋ๆ กังๆ อยู่ครับ ยังเขิน ยังได้เอาหมู่ขึ้นไปหลายแสน เจ้กันอยากอายอยู่นะ เออ เพราะว่าเจ้าของเขินมันมาถึงรู้ว่า เขินครับ เอาหมู่ไปตายแทนครับ มันมีคนเขินกว่า ถนัดเนี่ยตากล้องเขาหน่อยครับ คอมเมนต์อยู่ว่าอันคลิปสึกใหม่น่ะ น่าสิมาเป็นตลกมุกหลาย กับมาสายนั่นครับ ครับ หนุ่มโจสิรับบ่ครับ ตลก โอ้ยโอ้ยโอ้ย กลุ้มใจจริงๆ ผู้หญิงหญิงก็เราไม่ต้อง พระพยอม พระพยอม กว่าเกินว่าเกินมาเราแล้วมันก็โอ้ยคนกันเฝ้าโยนนี่ก็ได้ เสียงแห่งใกล้กัน คนที่มักเบา มักเบา เอาลองมา ลองมา ลองมา มักเบานะ อยู่ซื่อบ่ได้นะ ครับ เบามัก แม่เคยด่าอยู่ ครับว่า ผู้ใหญ่คุยกันยังมาเว้าสวนกันสิทำมาหากินหยัง ครับ ก็ดีเด้ก็ทำมาหากินอยู่นี่ ก็ย้อนเว้านี่ตัว ก็มักเว้าก็เว้านี่ เว้าบ่คิดแม่ก็ได้ เออ ถือว่าเป็นแม่นี่ก็เรียกว่า เอาแค่นี้พอ เขาเรียนแม่เยอะตัน แต่คือเด็กน้อยเคยถือว่าสองคนเหรอครับ ครับ ผู้ใหญ่เว้าก็อยู่มาสวนหน้าสวนหลังเลย เว้าหลายประเด็น ทำมาหากินหยัง ก็ทำมาหากิน แต่เว้าอย่างเดียวเนี่ย เว้ามาตลอดชีวิต ก็ย้อนแววนี่ตัว เห็นว่ากระได แต่นักเว้าเนี่ยเนาะ สุดยอดอีหลีครับ อันนี้บ่แม่นว่ามาสาวน้อยเพชรบ้านแพงแล้วย่อง เบิ่งบรรยากาศม่วน ปกติเฮาก็ต้องเกรงต้องตื่น ไปเวทีอื่นความเป็นมิตรเป็นหยังมันก็สิหน่อยจังซี่นะครับ แม่นครับ แต่ก็บ่ได้ว่าจังซี่ครับ แต่ว่าสัมผัสอยู่เนี่ยมันม่วน ครับ แอนอรดีเนี่ย โอ้ย เขาดังไปฮอดเมือง เป็นไงครับ คือว่าจับมือแอนอรดี คือว่าหอมแก้ม โอ้ หอมมืออรดี อีหอมมืออรดีได้หอมแก้ม วนมาแอนอรดีคือเก่า ผมหอมหอมอ่อนซ้อนน้อง ตั้งแต่ไปน้องไปเวิร์กพอยต์ร้องคะแนน เพลงคะแนนเต็มเห็นไหม ครับ ที่รายการหยังเขาน่ะ อยู่ทีมเบิ้ลที่หยังน่ะ ต้องกัน ที่ซื้อออกมาในเรื่องเดียวนี่แม่นบ่ แค่จับมือเนี่ย มุ่งมั่นตั้งใจนะ หลายเรื่องอยู่ ก็ขอโทษน้องครับ เดี๋ยวแฟนคลับน้องเนี่ยเป็นระลาบระล่วง ก็ขออภัยนะ ไม่ได้เป็นการแสดงนะละ บ่แม่นนิสัย ครับ มันเป็นบุคลิกภาพ อย่าว่าสันดานเราจังอาย ครับ ตอนนี้เจ้าฮ้อนก็ฮ้อนแล้วล่ะครับ กำลังกินแจ่วฮ้อน หมู่เพิ่นว่ากินเนี่ย มีซอยจุครับ น้อยบ่เนี่ย แจ่วฮ้อน แจ่วฮ้อน เอากินจุก่อนมา พี่วิเชียร เอาอ้วน อาหาร หามุมครับ ลุงวิเชียรแม่แฟนคลับ อันคอมเมนต์อยู่เด้ โอ้ย ลุงวิเชียร ครับผม เดี๋ยวสิปั้นให้เรา มีเพลงของเรา วิเชียร เอาเก้าอี้มากิน ซอยจุด้วยกัน เก้าอี้มาทางนี้ครับ เก้าอี้ ต้องยกโต๊ะเข้ามาใกล้อีกหน่อย เอ้า เอาบ่กินน้ำกันสิใน โอ้ย อิ่มแล้ว กินกับทีมงานอยู่ข้างหลังน่ะ อ้ายไปจุเนื้อ ว่าอันบอสโจ สั่งเนื้อว่าซั่น แม่น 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 กะย่องบักคักแล้ว นั่งคุยกัน เกสรนอน บอกนั่นแหละ จะรีบกลับนะครับ ไปไป นั่งคุยกัน พรุ่งนี้กลัวตื่น สาย พรุ่งนี้ไปหูจะเพี้ยนต้อง ว่าไอ้ไปนอนไส คือบ่น่าจะ ไอ้ไปนอนขอนแก่น โอ้ ไม่บ่ยากล่ะ บ่ยาก สามห้องมันแม่นตั้งบ่ทีมเฮานี่โดยตรงนี่ บ่ อยู่ในบ้าน เวลามันจะ ฟังเพื่อไปแนะนำให้เขาร้องให้ดีขึ้น เพราะเรารับหมด ครับ ร้องให้เขาแนะนำน้อยๆ สั้นๆ เพราะเขารับหมดอยู่แล้ว ครับ รับสมัครฮอดครูเพลงหมดแล้ว ฮอดครูดนตรี ฮอดแดนเซอร์ ใช่ครับ แม่ปองฮักไหครับ แม่ปองครับผม ฮักก็คือฮักขอนแก่น ไหก็ไหทองคำ สมัครครูเพลงพร้อมบ่ เพลง ลองคนแต่งแล้วบ่ได้ บ่ได้รับเขา ได้ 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 พอดีฝากอาจารย์พิศักดิ์แต่งพอมาใส่ ได้ ได้ครับ เนาะ มาเลย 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 ครับ ครับ เพลงหนึ่งพูดอะไรก็ว่าไป ราตรีนั้นยาวนานนัก ครับ เราไม่ยอมเช้าดีไหม แต่งบ่ทันแล้ว เพราะว่าในห้างนี่ระดับครูชลธี ธารทอง ครูนั่นธนากร เป็นเพลงแนวอีสานอินดี้อย่างนี้นะ เพลงมันทุกแบบ บ่อยากจำกัดแนวเลยฮะ อยากให้สรรสร้างงานศิลปะ ฝากค่ายแม่ปองฮักไหนำ แม่ปองฮักไหมิวสิกครับ ครับ มื้ออื่นมันขามมื้อละไปเฮ้ย 4 มกรา 4 มกรา 8 โมงฮอด 4 5 โมงแลง ครับ คัดเลือกนี่นักร้องครับ รับเหมือนครับ มาเลยทุกเชื้อชาติ มาหาต้องไป ไปบัตรประชาชนแล้วก็ย้ายสำเนาทะเบียนบ้านเข้าบ้าน อยู่คำสานนะ อยู่คำสาน ผมมาอยู่ภูเขียวนี่ ครับ ผมเฮ็ดอยู่ห้วยยางก็ได้ สรุปว่ากินแม่นบ่ บ่ล่ะ ไอ้กินเนื้อมาแล้ว ขอบคุณหลายๆ ได้แล้ว อยู่บ้านหยังครับ ภูเขียว ผมอยู่กวงโจนครับ บ้านกวงโจนเนี่ยเนาะ บ้านหนองกุง ผมอยู่ข้างนั่นแหละ หนองคัน หนองกุง อยู่ในแม่ปอง แจ่วฮ้อนบ้านแพง แซ่บบ่ แจ่วฮ้อนบ้านแพง นิมนต์แวะหน้าเฉย เบิดกับสิน้อง คือว่าผู้ใดมาอีกวะครับเนี่ย โจ้ ฮาลา สรายุทธ ใหญ่คำดี สไตรเกอร์ก่อนหน้าทีมชาติไทย ไม่เคยติดทีมเยาวชน ติดทีมชาติแล้วเป็นดาวซัลโวซีเกมส์ กลับมาเป็นดาวซัลโวพรีเมียร์ลีกอีก ลูกชายเป็นน้อง 3 ปี เป็นน้อง 3 ปี จะบอกว่าเป็นลูกชาย โอ้ มาตัวแท้ ตัวแท้ ก็ โอ้ สวัสดีครับ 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 โจ้ ฮาลาครับ ได้ยินแต่ชื่อ ได้ยินแต่ชื่อ และช่วงเวลาต่อจากนู้นไป จากนี้ไป ท่านจะได้พับกบ พบกับ สรุปแม่ พอแล้ว มาหาแม่ปอง มาหาแม่ปอง เจ้ามาบ่ทัน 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 โอ้ย เสียดายครับ เสีย 104 105 แต่บ่ถึง 110 เด้อ 104 105 แต่บ่ถึง 110 โอ้ ม่วน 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 แจ่วฮ้อนบ้านแพง แจ่วฮ้อนบ้านแพง ทีเด็ด โดนๆ ได้ฟังลำ 30 ปี ยอดม่วนอลังการ สุดเพชรระยิบระยับฮะ เดี๋ยวเราจะได้ใส่บ้างครับ สเปน มื้อนี้ซับจ้างหมอลำใหม่ประธานใหญ่เมืองเลยนี่ ทีมงานเราเลย พอใจ พอใจ คนเบิ่งเงินตอนนี้ก็มีส่ำนี้แหละครับนี่ ซับจ้างหมอลำมาให้เฮาเบิ่งเนาะ จ้างหมอลำหลายแสนมาให้ ใช่ คนมีระดับเลย ไอ้โจ้มาบ้านเป็นบ่เนี่ย ครับ ผมว่าตั้งใจมาหาเราเนี่ยแหละ มื้ออื่นเนี่ย กลับมื้อใดนี่ กลับมื้อใด อยู่จักมื้อสองมื้อนี่แหละ อ๋อ แม่กลับตอนไหนกลับตอนนั้น คนบางม่วนเนาะ แต่เป็นพระก็ยังม่วนเนาะ ส่วนเสียว่าเป็นโยมนี่เห็นยังไงเห็นคักเลยบ่เนี่ย เอา กินแจ่วฮ้อนฟ้อนใส่ลำเพิ่นพี่น้อง เฮ้ย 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 อันนี้โจ้ ฮาลาครับ เหมือนดินกับฟ้า น้องเป็นชั้นฟ้า เปลือมาคุกเข่าเงา เธอตัวไม่มองดูเงา ไม้เจ้ามา ดิ ต่ำมีจักอยู่แล้ว แนวฟ้าเพิ่นสูง ไผสิมุ่งดึงเพิ่นมาหา ไปเฮ็ดบัตรประชาชน ย้ายเข้าทะเบียนบ้านเป็นเจ้าบ้าน แล้วก็มาฮอดประมาณ 11 โมง แต่ว่า 8 9 โมงนั้นเริ่มที่ปอยไป ยายสอน คำมอด นายเก่ง คำไทย ใบปอ รัตยา เจ๊เจ๊เดียว การนัดมา 8 7 โมงนะ เอา แล้วเขามาออกแค่กี่โมง อันนี้พี่ชายใหญ่ผม อ้ายผมพี่ชายใหญ่ผม โจฮาระ นักฟุตบอลโจฮาระ พ่อกันดี พอแล้ว พี่ชายใหญ่ดูแลระบบจอเยอะดี พอแล้ว เป็นพระอยู่ อ้ายใหญ่มีแต่คนอ้าย ไป แล้วไปเมืองพยาบาล ทำเองคนนึง ลูกชายมีสี่คน ผมเป็นคนสุดท้าย ผมมีทั้งหมดจักคน สี่ครับ ลูกชายจักคน ผู้ชายเบิด บักเทิกเบิดเลย แม่น ต่อย แซ่บแล้ว เอาแล้วน้องที่บอกว่ามาเนี่ย ดูแลระบบ ผมดูแลบุคลากร ไม่ได้ยินเนาะ สอดแจ้งนะครับ นี่สอดแจ้งไปเลย ยายแหลมเนาะ อายุเท่าไหร่เนี่ย ตี 2 แล้วก็ยัง 72 ยอดนะ 72 ยังแข็งแรงขึ้นเวทีตี 2 ได้ สดใสร่าเริง มืออาชีพมาก หน้าตาเฉยแล้ว อาจารย์ผมต่อ ครูผมต่อจากครูชลธีครับ ครูแหลมทอง แหลมทอง เป็นบ้านแพง 2492 สุดยอดไหมครับ มายืนระยะในครั้งนี้ สุดยอด รอบดึกพี่น้อง รอบดึก แล้วยังเป็นทุกข์ใจ อยู่ไปก็ไม่มีความหมาย ความรู้สึกที่เองก็อายแสนหายดูแลเธอให้ดีที่สุดไม่ได้ เป็นผู้ชายร้องไม่ได้ ร้องคนละเพลงครับเนี่ย ประมาณว่างอนแทน ร้องดีเพลงนี้ได้เลย เพลงนี้เลย ร้องกับแอนอรดี เพลงนี้เลย คนละเพลงใส่กัน ความเจ็บช้ำที่บ้านไม่เป็นไร เอาเลยครับ ขอบคุณหลายๆ ครับ กำลังใจ อันนี้จากพี่สาวพี่น้องทางฟินแลนด์นะครับ มอบให้นะครับ แม่ปองครับ พี่มหาสมปอง 10,000 บาท ครับ แล้วก็ด้มโจ 10,000 บาท แล้วก็ยายปวง 3,000 บาท ขอบคุณหลายๆ เด้อเอื้อยเด้อ อยู่ดีมีแฮง ร่ำรวยเงินทอง แล้วก็อีกพวงหนึ่งที่ช่วงกลางวันของเจ๊หมวยสระบุรี ครับ 2,000 บาท ครับ บูชาครูยายแหลมทอง เพชรบ้านแพง รับเป็นศิษย์เรียบร้อย จะได้ฮู้วิชาจากเพิ่นครับ ก็ได้มอบให้เพิ่นไปครับ สรุปแล้ว 12,000 มาได้เนี่ย เฉพาะพวงมาลัยเนี่ย พูดแล้ว พวงมาลัยก็ 12,000 แล้ว ขึ้นเวทีครั้งแรก 12,000 โอ้ ซีดตึกกระโดนแล้ว จังหวะ จังหวะ ยินดีท่านรู้จักกับนะครับ พี่โจ้ฮาหลานะครับ วันนี้มาเยี่ยมนะครับ โดยแม่ปอง สุดยอด เห็นกันมาแต่ไหนอยู่ในทีวี เราเห็น เฮาเห็นเราตั้งแต่ฉายาฮาหลา ตั้งแต่ยิงประตูพุ้นละ สุดยอด น้ำปลาหมดเนาะ นี่ผู้จัดการสุสายใยครับ ครับ ครับ สวัสดีครับ จากเมื่อวานนี้มีคนอยู่ 2,000 แสน กว่า รวมๆ โพสต์เนี่ยไม่อายใช่ไหม ใช่ ใช่ ไม่อายที่จะโพสต์ ใช่ เราเลยบอกว่า แต่ว่าวันนี้บุญรักษามาก รักษา แม่ปองมาช่วยวินาทีสุดท้าย ครับ แฟนคลับแฟนเพลงสาวน้อยไม่ทิ้งกัน แม่ปองสุดยอด หนุ่มโจฝากงานนะครับพี่น้องครับ วันที่ 10 มกราคมนี้ กับโปรเจกต์ใหม่ล่าสุดเลยครับ มาแล้ว มาแล้ว รถแห่ลำเพลิน เต้ยเสด็จออนไลน์ครับ พบกับวงอ้ายมีผัวแล้วครับ พบกับแฮก วิษณุกรครับ พร้อมน้องบิว พร้อมด้วยหมิวปัทมาเบื้องต้นนะครับ เดี๋ยวมีผู้มาสมทบอีกครับ และทีมงานรถแห่ลำเพลินเต้ยเสด็จ ศิลปินทั้งห้าท่าน บ่ว่าสิเป็นน้องอนิสาเสียงใส พระเอกรถแห่วรชัยเต้ยเสด็จ พร้อมกับพลพลากร แล้วก็ชมพู่เต้ยเสด็จครับพี่น้องครับ ทีมรถแห่เต็มทีมครับ พร้อมทีมแมวล่ายายแหลมยายจืน พร้อมกับทีมแมวล่า แล้วก็ทีมนักแสดงเข็มวัด แล้วก็ศิลปินนะครับ สุสายใย แล้วก็รอเมืองความพร้อมเพรียงของศิลปินสาวน้อยเพชรแพงหลายๆ คน หลายๆ ท่านครับ พี่น้องครับ จะเป็นไปรูปแบบใด เวทีรูปแบบการแสดงสิเป็นไปแบบใดครับ บัตร 99 บาทเท่านั้นพี่น้องครับ บัตร 99 บาท แต่ว่าคนละเวทีเด้ครับ กับเวทีใหญ่ เริ่มแสดง 2 ทุ่มครับ ที่กลุ่มปิด หนุ่มโจการันตี การันตีความคุ้มค่าครับพี่น้องครับ เป็นโปรเจกต์สำหรับรถแห่โดยตรงเลยครับ เพราะว่ารถแห่ตอนนี้ก็บางหม่องเล่นได้ บางหม่องเล่นบ่ได้นะครับ เฮาก็เลยมาเฮ็ดเป็นรถแห่ลำเพลินออนไลน์ ซึ่งสลับขับเข้ากันกับวงใหญ่นะครับ กับลำเพลินออนไลน์วงใหญ่ ฉะนั้นแล้วครับ ไลฟ์แรก ปฐมฤกษ์นะครับ งานแรกแหกหมาน ขอกำลังแรงเชียร์แรงใจพี่น้องครับ ขอแรงสนับสนุนจากพี่จากน้อง เงื่อนไขเก่าครับพี่น้องครับ ซื้อบัตรจองตั๋วได้ที่สาวน้อยเพชรบ้านแพงแฟนเพจครับ 99 บาทเท่านั้นครับ นี่ ราชาวาไรตี้ วงอ้ายมีผัวแล้ว พูดแล้วเนาะ น้องบิวนะครับ พร้อมกับนี่ แล้วก็น้องหมิวปัทมาครับ เดี๋ยวมาสมทบอีกครับ นี่ มีโคโยตี้พร้อมนี้พี่น้องครับ อันนี้เราจะแสดงในกลุ่มปิด ไม่อนุญาตให้คนนอกเข้าชมครับ ซื้อบัตรจองตั๋วได้เลยนะครับ บัตรทุกใบหัวใจทุกดวงครับ 99 บาทเท่านั้น ซื้อบัตรจองตั๋วได้ที่สาวน้อยเพชรบ้านแพงแฟนเพจ บัญชีเก่าบัญชีเดิมครับพี่น้องครับ นี่ หรือพี่น้องทักมาหม่องนี้เลยครับ ว่าส่งข้อความยกโป้หรือหยังก็ตามแต่ มันจะมีข้อความอัตโนมัติขึ้นมาเลยเด้อพี่น้องเด้อ มันจะมีข้อความอัตโนมัตินะครับ กดปิ้งขึ้นไปนี่ มันจะมีข้อความอัตโนมัติว่า ซื้อบัตรบ่ ซื้อบัตรวันที่นะครับ 10 มกราเนี่ย เห็นบ่พี่น้อง ยกโป้ ออกความอัตโนมัติ มันสิเด้งขึ้นมาเลยเนี่ย สวัสดีค่ะหนุ่มโจ กรุณาแจ้งที่ติดต่อซื้อบัตรนะ 10 มกราคม หมายเลขบัญชี 5312629396 ไทยพาณิชย์ เนี่ยนะครับ หรือพร้อมเพย์ 0619393915 น้องนุชนะครับ บัตร 99 บาทครับ แล้วก็รวมไปถึงวันที่ 15 เป็นลำเพลินออนไลน์เวทีใหญ่ครับพี่น้องครับ ลำเพลินออนไลน์ ลำเพลินออนไลน์เวทีใหญ่ครับ ทิดสมปองมาอีกแล้ว มาอีกแล้ว ท่านมหาสมปองมาอีกแล้ว มางวดนี้สิมาใส่ชุดเพชร เพิ่นสิปะทะผู้ใดแบบใด ร้องรำทำเพลงแบบใด มาแก้มือ มาแก้ตัว มาใส่ชุดเพชร เพิ่นสิมาลำให้พี่น้องฟังนะครับ บัตรเหมาในราคานะครับ หรือสิซื้อบัตรเหมา มื้อนั้นก็คือ 139 บาทครับ แต่ว่าถ้าพี่น้องบัตรเหมานะครับ ถ้าพี่น้องอยากเหมาบัตร มันสิตกอยู่เท่าใดเด้อพี่น้อง เดี๋ยวหนุ่มโจสิแจ้งอีกนะ ซื้อบัตรเหมาเด้อพี่น้อง คุ้มเกินคุ้มครับ จั่งทักมาเลยเด้อพี่น้องเด้อ อยู่ที่สาวน้อยเพชรบ้านแพงแฟนเพจนี่แหละครับ นี่ เพจที่มีคนติดตามล้านกว่าคนนี่แหละครับ พิมพ์คำว่าส่งข้อความมานี่นะครับ นี่ 99 บาทนะครับ หรือบัตรเหมานะครับ หรือโทร 0619393915 ครับ